আমার খালি ইটা বেদনা রে বা, আমার খালি বেদনার পানি রইবা ফুজ অই গেছে গিয়া। আপনার কিতা তাইন? আমার ফুয়া, অউ এক ফুয়া আমার। আর নাই নি কেউ? আর নাই রে বাবা, দুই ফুড়ি আর অউ এক ফুয়া। তে খারা কিলা, চলরা কিলা? এই তো আল্লায় আমারে খাবাইতরা, হকলে লিল্লা ফিল্লা দিতরা। কামও করি আর লিল্লা ফিল্লা দেইন মানষে। তুমি অউ শরীলে কামও করতায় নি? ওই রে বাবা, খাইমু কিলা, তে আমারে কে খাবাইবো? আমরা আইছি ফাড়র গাছ, বান্দরগুনা আরি, 1 নম্বর ওয়ার্ডো। ইটা মানে গরিব, কতখান গরিব আর ইটা ভাষায় প্রকাশ করার মতো নায়। গরিব, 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 অউলা গরিব আরি। গরিবটাই গরিব। ই পুরা ফ্যামিলিটা মারাত্মক গরিব। গরিব বাবা রে, আল্লাহ আমার। আর অউ দেখরা আমরার মুরব্বি একজনরে, অউ তান মা, অউ দেখইন। অউ আমরারে আইজ প্রায় এক সপ্তাহতে খালি ফোন কররা, অউ ঘরো বিছনাত ফালাইয়া রাখা ই পেশেন্টরে হসপিটাল লইয়া যাওয়ার মতো, ডাক্তার দেখাইবার মতো তান তানর গেছে কুনু অস্তিত্ব নাই, পয়সা কড়ি নাই। যার কারণে তাইন তাইন আজকে অতদিন থাকি লইয়া ই পেশেন্টরে ঘরর মধ্যে বই থাকছইন। পেশেন্টর কিতা অইছে? মানে পেটো পাত্থর। টিবি, পাত্থর। হ্যাঁ। পেটো চাকা এখান। বুকুত পানি, কিডনিত পানি। হ্যাঁ। আপনার কিতা তাইন? আমার ফুয়া, অউ এক ফুয়া আমার। আর নাই নি কেউ? আর নাই রে বাবা, দুই ফুড়ি আর অউ এক ফুয়া। তে খারা কিলা, চলরা কিলা? এই তো আল্লায় আমারে খাবাইতরা, হকলে লিল্লা ফিল্লা দিতরা। কামও করি আর লিল্লা ফিল্লা দেইন মানষে। তুমি অউ শরীলে কামও করতায় নি? ওই রে বাবা, খাইমু কিলা, তে আমারে কে খাবাইবো? ও তো আগন মাইয়া ধান অনো থাকো না, দারো ও আগন মাইয়া ধান, ইবার ও ফুয়া পড়া আইছে কামত তনে, কামো গেছলাম। আমি পারি না। ও বাবা, কত আমার কেউ নাই। ফুয়াও তোমার সম্বল আছলা না নি? তাইনও মোটামুটি ও ফুয়ার সম্বল আছলা, ফুয়া নিয়া তোরা তুমি মুখো পানি দিছইন। তাইন পড়ি গেছইন, তান আমি খাবাইতাম কিলা? আর আমি দায় করতাম কিলা? আমি গুয়াহাটি যাইতাম কিলা যাইমু? আমার তো কুনু ওসিয়ত নাই। ও তো মাটি লিল্লা ফিল্লা দিছইন। ওটা লইয়া আমি করিমগঞ্জ, শিলচর, মাকুন্দা তারা মারছি। তান ছেলে মেয়ে আছইন নি? নাই। নাই? নাই। আচ্ছা, বুঝছি। ই যে জাগা যেখানো আইছি আমরা, ইখান বহুত দূর অয়, মানে খুব কাকুতি মিনতি করছইন। আমরা তো সাধারণত সব জাগাত যাইতাম পারি না, কারণ আমরা ইখানো কন্টিনিউ অফিসো সকাল থাকি বিকাল পর্যন্ত মানুষ থাকইন। অউলা বিপদি মানুষ আইন, পেশেন্ট অকল আইন, যার কারণে হেনতানরে সময় দিতে গিয়া অইন্য অইন্য জাগাত আমরা যাইতাম পারি না, অনেক জাগাতে আমরারে ফোন করইন। ইখানো তান তান ইখান থাকি যাওয়ার কুনু অস্তিত্ব নাই, মানে কুনু সুবিধা নাই আর যাওয়ার, কুনু লাইন নাই। না থাকার কারণে আমরা আইতে বাধ্য অইছি। তবে দুঃখর বিষয় অইলো, অউ যে মহিলা দেখরা, এ বৃদ্ধ মহিলা, এ আমরারে আগুয়াইয়া আনাত বহুত জাগা গেছইন আগেদি। বুঝছইন না? এখন তুমি না জানো, বহুত জাগা আগুয়াইয়া গেছইন, তানে মানে রাস্তা আমরারে পথ দেখাইয়া দিয়া আনার লাগি গেছইন। আমার হনো দেখিয়াও, রাস্তার দেখিয়াও দুঃখ লাগছে, যেন এত বয়স্ক একজন বৃদ্ধ মহিলা, আর অতখান জাগা খালি ছেলের লাগি গেছইন আমরারে আগুয়াইয়া আনাত। তো আপনারা তান বায় চাইয়া, অউ দেখরা নি, খুব আস্তে অশান্তি কররা। আপনে কিছু কইতা নি? আমার খালি ইটা বেদনা রে বা, আমার খালি বেদনার পানি রইবা ফুজ অই গেছে গিয়া। ওই ফাঁকিয়া। এলা ফাঁকিয়া ইনো ফুজ অই গেছে গিয়া। ইটা কি? ঠিক আছে। তো আপনারা আল্লাহর ওয়াস্তে তোরা সাহায্য করবা। সাহায্য করাই বাবা, ওই যে তুমি। আর আমরা এখন আইছি হিসাবে আমরা বরাক কণ্ঠর পরিবারর পক্ষ থাকি সকলে সাহায্য করিয়া আছে না, তোরা টেকা দিয়া যাইয়া। হ্যাঁ, আপাতত অখন রাখো, বুঝছো নি? শুরুয়াত করো আর কিছু দিয়া, হ্যাঁ? বা কিছু আনি খাওয়াও, বা ওষুধ উষুধ আনি খাওয়াও। আর নিশ্চয় আপনাইনতর ই কষ্টটা আমরার ভাইয়াইন্তে দেখরা দেশ বিদেশ থাকি। তাইন তাইন নিশ্চয় সাহায্য করবা। PhonePe, Google পের মাধ্যমে পয়সা কড়ি পাঠাইয়া দিয়া সাহায্য করবা। সাহায্য করার পরে আপনারা কিভাবে ডাক্তার দেখাইতা, দেখি যদি একটু বেশ করি পয়সা দিবা বা হকলে খেয়াল করি, বুঝছইন নি? ইটা পরিবারটা খুব বেশি দুর্বল, তবে একটু একটু খেয়াল করবা। আর যে যান পয়সা কড়ি দেবার ওসিয়ত নাই, তাইন ভিডিওটা শেয়ার করবা। ও, ঠিক আছে, সাহায্য করলে আমার কথা, এরা তো আর পাইবা আর গো, ইনশাআল্লাহ। আল্লাহর হুকুমে দোয়া করো, আল্লায় সবর মনখান গলাই দিতা, সবে পয়সা কড়ি দিতা। কালেকশন করছি। আর ও তাইন তাইনও কিছু চান্দা কালেকশন করছইন, গাঁও তো বা, ও ভাই কিছু মানুষ চাইয়া। টেকা 4000 মনে হয় কালেকশন করছইন, না? কত? আপনে কইন না। আপনে কইন না। 4500 টেকা। আইজল থাকি আমি কালেকশন করছি 4500 টেকা। কালেকশন করি আনিয়া দিছি আমি। ওই আইজল যে এটা ভাইয়াইন আছইন, আপনাইনতরে কই, আইজল আছে। তো আপনারা একটু বেশি, বিশেষ করি খেয়াল করবা, কোন সময় কার বিপদ আইবো কওয়া যায় না। তার কারণে আমরা সারাই যদি একটু একটু করি সাহায্যর হাত বাড়াই, তো এই বেচারা সুস্থ অইয়া উঠি গেলে তান পরিবার খান্তা, তান মা, তান বইন, তাইন চলি যিবা। সবার কাছে ওটা রিকোয়েস্ট থাকলো। মানে ইলা গরিব মানুষ আর আর নাই, ই ডিস্ট্রিক্টো আর ইলা গরিব মানুষ নাই। ও ঘর, ও ঘর। ও ঘর। ও ওখান, ও বেমারির ঘর। ও ওখান অইলো বেমারির ঘর। আর এখন একটা ইন্দিরা আবাস পাইছইন একটা, নানি? এইটা পাইছইন, মায়ে পাইছইন। মায়ে পাইছইন। মা থাকি আগলা আর। আর তিন বোন, মা আর একলা এক ভাই। আর ওখান অইলো তার ঘর। একলা এক। ও, হে একলা থাকে ওনো। বুঝলি? ও দেখউক্কা আপনারা, ঘরর কন্ডিশন। ও জাত কন্ডিশন, ও বুঝিলা। একদম বেসাহারা মানুষ, আপনারা সবে সাহায্য সহযোগিতা করবা।